สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะ ในทางช่องยูทูบ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 15 เนาะค่ะ นี่จะเป็นประวัติของเจ๊อุ๋ยค่ะ ลาวพัฒนาที่ผ่านมา วันที่ 13 เนาะค่ะ ของเพิ่นเข้าไป 65 45694 ค่ะ ล่างสามตัวบน แล้วก็ล่าง 94 ของเพิ่นเข้าไปค่ะ 65 เข้าไปตัวกลับเนาะ 56 สองตัวบน ลาวพัฒนาออก แล้วเพิ่นก็เข้าไป ตัววิ่งรูดเข้าไปตัวเดียวเนาะค่ะ เข้าไปตัว 6 วิ่งรูด แล้วก็ 65 ตัวกลับสองตัวเนาะค่ะ เพิ่นเดิน เพิ่นเข้า เจ๊อุ๋ยค่ะ เจ๊อุ๋ย พิจารณาพี่น้องนะ ถ้าชอบก็จัด แคปหน้าจอไว้เนาะค่ะ แคปหน้าจอ จะไปต่อกับเจ๊อุ๋ย เพิ่นก็เดินอยู่เนาะ เดินอยู่ค่ะ ของเจ๊อุ๋ย ถ้าชอบก็จัด ขัดก็ผ่านเนาะ เจ๊อุ๋ยลาวพัฒนาค่ะ กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ เจ๊อุ๋ย ที่ให้แนวทางมาวางทางช่องของเจ๊ตา เขียนตกค่ะพี่น้อง สระอุบ่ใส่อีกแล้วเจ๊ตา เจ๊อุ๋ยค่ะ กราบขอบบุญขอบคุณหลายๆ กราบขอบพระคุณเป็นอย่างสูงค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เอามาไปต่อไปใหม่กับเพิ่นค่ะ วันจันทร์ วิ่งรูด วิ่งรูดเพิ่นให้มา 3 กับ 7 ค่ะ เจ๊อุ๋ย สองตัวสี่หาง 35 36 17 12 ค่ะ เบิ้ล 33 77 สามตัวนี่สามหางค่ะ 372 736 371 วิ่งรูดเด่น 3 ค่ะ รอง 7 สองหาง สองตัว 3571 ค่ะ เพิ่นเน้นให้ เพิ่นเน้นมาสองหางเนาะค่ะ สองตัว สามตัวหางเดียว 371 ค่ะ ชอบก็จัด ขัดก็ผ่านค่ะ ไผจะไปต่อกับเจ๊อุ๋ย วันที่ 15 เป็นวันพุธ 2 ทุ่มครึ่งค่ะ ลาวพัฒนา แคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นเนาะ แคปหน้าจอ ไปต่อค่ะ คลิปนี้เจ๊ตาก็มีสี่เซียนเด้อค่ะ สี่เซียนดัง จะมีเจ๊อุ๋ย คุณยายใจดี แนวทางพ่อเก่ง แล้วก็ตาบรรทัด เอฟซีตาบรรทัด ที่รอของตาบรรทัด รอคิวต่อไปเนาะ แป๊บหนึ่งค่ะ แนวทางพ่อเก่งมาก่อน ของแนวทางพ่อเก่ง ประวัติเพิ่นค่ะ ประวัติวันที่ 13 เนาะ เพิ่นก็เข้าก็เดินอยู่ 45694 ค่ะ วิ่งรูดมาทั้งสองตัว จับมือกันเดิน จับมือกันมา 94 ล่างเนาะค่ะ 94 แล้วก็ตัวเน้นตัวเจาะเด้อค่ะ ตัวเน้นตัวเจาะ ตัวเน้นวงกลม แบบบ่ต้องกลับ ล่างสองตัวของแนวทางพ่อเก่ง เอาพี่น้องเอฟซี มีไผตามไผได้บ่ค่ะ มีไผโชคไผหมานนำแนวทางพ่อเก่งบ่น้อ ลาวพัฒนาวันที่ 13 94 เนาะค่ะ บ่ได้กลับ แล้วเพิ่นก็เน้นเจาะมาให้พร้อม พิจารณาใหม่ค่ะ ยังบ่ทันตาม ไผยังบ่ทันตามแนวทางพ่อเก่ง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แคปหน้าจอไว้ แคปหน้าจอ จะตามต่อกับแนวทางพ่อเก่งเนาะค่ะ มาไปเบิ่งแนวทางใหม่ของเพิ่นค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งเนาะค่ะ ที่ให้เจ๊ตาพารวยมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ 3 กับ 7 สองตัวสี่หาง 38 39 71 70 ค่ะ เบิ้ล 33 77 สามตัวสามหาง 371 738 739 ค่ะ วิ่งรูดเด่นท่อกันค่ะ วงกลม 3 กับ 7 แนวทางพ่อเก่งให้เด่นเท่ากัน สองหางค่ะ สองตัว 38 กับ 71 ค่ะ เพิ่นเน้นให้ สามตัวหนึ่งหางค่ะ 738 ค่ะ แนวทางพ่อเก่ง ไผจะตามต่อก็เตรียมแคปหน้าจอค่ะ แคปหน้าจอ ไปต่อค่ะ ไปต่อ ตาบรรทัดค่ะพี่น้อง มาแล้ว ตาบรรทัด กราบขอโทษขออภัยเอฟซีหลายๆ เนาะค่ะ แทนตาบรรทัดที่แนวทางเพิ่นบ่เข้าเนาะ แนวทางเพิ่นบ่เข้า ตัวเดียวค่ะ สองตัวมาหนึ่งตัวก็มาอยู่ 4 บนล่างเนาะค่ะ คันเอฟซีเพิ่นวิ่งรูดนำก็จะพอได้อยู่เนาะ มีไผโชคไผหมานวิ่งรูดบ่ สองตัวบ่เข้าเนาะค่ะ สองตัวมาหนึ่งตัว กราบขอโทษขออภัยแทนตาบรรทัดเนาะค่ะ ขออภัยหลายๆ เฮามาลุ้นต่อไปใหม่เนาะค่ะ กับตาบรรทัด แนวทางใหม่เพิ่นให้มาแล้วค่ะพี่น้อง มาแล้ว มาบ่ฮอดห้าหกงวดซ้ำเนาะ ตาบรรทัด ห้างวดติดค่ะ ของตาบรรทัด ห้างวดติดเนาะ แต่กะสองตัวมาหนึ่งตัวก็ถือว่าบ่หลุดเนาะ เข้าตัวหนึ่งเนาะค่ะ เข้าไป 4 ยังกะเข้าตัวหนึ่ง วิ่งรูดของเพิ่น วิ่งรูดค่ะ ตาบรรทัดเพิ่นให้มาวิ่งรูด 2 กับ 7 สองตัวนี่หกหางเด้อค่ะ 27 28 73 74 75 แล้วก็ 71 ค่ะ 71 เบิ้ล 22 กับ 77 22 กับ 77 คันตาลายก็ขอโทษขออภัยเด้อพี่น้อง เจ๊ตาเขียนตัวใหญ่โพด บ่หมดแล้วก็เขียนลงมาอีกเนาะ ขออภัยหลายๆ เบิ้ล 22 77 ค่ะ สามตัวสามหาง 273 728 272 ค่ะ ตาบรรทัดเน้นที่ 2 ค่ะ รองที่ 7 เน้นที่ 2 รองที่ 7 จับตามองค่ะ เอฟซีของตาบรรทัด สองหาง สามหางค่ะ เพิ่นเน้นสามหาง 28 กับ 73 กับ 71 ค่ะ กับ 71 สามตัวนี้หางเดียวค่ะ สามตัวหางเดียว 728 ค่ะ เอา ไผจะตามต่อกับตาบรรทัดวันพุธที่ 15 2 ทุ่มครึ่ง แคปหน้าจอค่ะ ไปต่อใหม่เนาะ อะไรก็เกิดขึ้นได้ บ่แน่นอนเนาะค่ะ เพิ่นก็เข้าตัวเดียว ขอโทษขออภัยที่ผ่านมา มาไปต่อไปใหม่ค่ะ วันพุธกับตาบรรทัดเนาะ ไปต่อไปใหม่กับตาบรรทัด ไปต่อเป็นของใคร คุณยายใจดีค่ะ ของคุณยายใจดีวันที่ 13 เพิ่นก็บ่เดินเนาะค่ะ ก็หลุดไปอยู่เนาะ หลุดไปอยู่ เจ๊ตาให้กำลังแรงใจค่ะ ให้กำลังใจคุณยายคือเก่า กราบขอบบุญขอบคุณคุณยายที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ แล้วก็ขอโทษขออภัยเอฟซีค่ะ แทนคุณยายใจดีเนาะ สองตัวไม่มา หนึ่งตัวไม่เดินเนาะค่ะ เพิ่นบ่เดิน บ่เข้า กะมาไปใหม่ไปต่อค่ะ ให้กำลังใจซึ่งกันและกันเหมือนเคยเนาะค่ะ ไปต่อคุณยายใจดีลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 8 สองตัวสี่หางค่ะ 52 53 86 87 ค่ะ เบิ้ล 55 88 สามตัวสามหาง 568 852 878 ค่ะ วิ่งรูดเด่น เด่น 5 รอง 8 เน้น 53 กับ 87 ค่ะ สามตัวนี่สองหางค่ะ เพิ่นเน้นให้ เน้น 852 กับ 878 ค่ะ คุณยายใจดีเนาะ มื้อแนวทางใหม่นี่เพิ่นให้มาสี่หางเนาะ สี่หางสองงวดแล้วค่ะ งวดนี้ก็สองตัวสี่หาง สองตัวสี่หาง ของเพิ่นก็หลุดไปอยู่เนาะ สองตัว กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ค่ะ ที่แนวทางมาวางทางช่องเนาะ แล้วก็เอฟซีค่ะ ขาดบ่ได้ กราบขอบพระคุณเป็นอย่างสูงที่เข้ามากดไลค์กดแชร์เนาะค่ะ เอฟซีใหม่เข้ามากดติดตาม กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้ก็ขอพี่น้องโชคดีมีความสุขค่ะ ขอให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ